ఎక్కడో పుట్టి ఎక్కడో పెరిగి ఏకమైపోతాము. ఎందుకో ఏమిటో దేనికో తెలియని ఈ ప్రయాణం మన జీవితం. మన జీవిత ప్రయాణంలో మనం పుడతామని మనకు తెలియదు. మన జీవితం మొదలైనప్పుడు మనం ఏమైతామో మనకు తెలియదు. మన జీవితం చివరి అంకానికి చేరిన తర్వాత మన జీవితం ఎక్కడ ముగుస్తుందో మనకు తెలియదు. ఈ తెలియని జీవితం గురించి ఎందుకో మనిషి కలవరపడుతుండు. ఈ కలవరపాటు వెనకాల ఏదో అధైర్యం గోచరిస్తుందేమో అని అనిపిస్తుంది. ధైర్యంగా నువ్వు అడిగేసినప్పుడే నీ జీవితం సుసంపన్నమవుతుంది. దేనికి భయపడాల్సిన అవసరం లేదు. ఈ జీవిత ప్రయాణం నువ్వు అన్నా అనకపోయినా కొనసాగుతుంది. ఈ కొనసాగించే జీవితాన్ని కొనసాగించడమే మనిషికున్న గొప్ప ఆయుధం. చాలామంది నిరాశ నిస్పృహలతో ఉంటుండ్రు. అది దాన్ని మన దరికి చేరనీయకూడదు. ఎప్పుడైతే అది మనల్ని ఆహ్వానిస్తుందో మనల్ని వెనకడుగు వేయిస్తుంది. దయచేసి అందరూ ఆరోగ్యంగా ఉండే ప్రయత్నం చేయాలి. మంచి వాతావరణంలో ఉండాలి. చెడు వ్యసనాలకు దూరంగా ఉండాలి. చెడు స్నేహాలకు కూడా దూరంగా ఉండాలి. చెడు వ్యసనాలు ఉన్నా కూడా మానవతా దృక్పథంతో తెలియపరచడం మన బాధ్యత. వినుడు వినకపోడు వాళ్ళ బాధ్యత. కానీ ఏ రోజైతే నువ్వు చెప్పిన విషయాన్ని నీ ముందు కోపగించవచ్చు, కానీ తన జీవితం సరిగా ఆరోగ్యం బాగాలేనాడు తప్పకుండా నిన్ను జ్ఞాపకం చేసుకుంటాడు. అలా జ్ఞాపకం చేసేవాళ్ళు ఈ సమాజంలో కోకొల్లను చూశాను నేను. ఎందుకంటే మన జీవిత ప్రయాణం సాఫీగా నడిచినప్పుడు ఎవరి మాట వినరు. కానీ ఈ జీవితం పంచర్ అయినాడో, బండి ఆగిపోయినాడో అప్పుడు గత జ్ఞాపకాలన్నీ జ్ఞాపకం వస్తాయి. గత జ్ఞాపకాలల్లో మనం తప్పకుండా ఉంటాం. కాబట్టి మనిషి మాట్లాడే శక్తి ఉంది. కాబట్టి మన పరిసరాలు ఉన్నవాళ్ళు ఏ చెడు వ్యసనాలకున్నా ధైర్యంగా వాళ్ళకు చెప్పడం మన బాధ్యత. మనిషిగా తన బాధ్యతను విస్మరిస్తే సమాజానికి మనం చేటు చేసిన వాళ్ళమవుతాం. ఈ సమాజం చాలా గొప్పది. ఈ గొప్పతనాన్ని గుర్తించి మనం ముందడుగేసినప్పుడే మన జీవితం సుసంపన్నంగా మారుతుంది. ఈ సమాజమైనా, ఈ సంఘమైనా, ఈ దేశమైనా. ప్రపంచానికి గొప్ప ఆస్తి మనిషి. మనిషిని తనకు తాను కాపాడుకోకపోతే మనిషిని మరెవరు కాపాడలేరు. ఈరోజు వైద్యశాస్త్రం ఎంత అభివృద్ధి చెందినా కానీ అంతకన్నా గొప్ప శాస్త్రం మనదే. మన ఆరోగ్యాన్ని మన చేతుల్లోనే కాపాడుకోవాలి. ఏదైనా పరిస్థితి ఒడిదుడుకులకు లోనైనప్పుడు వైద్యశాస్త్రానికి ఓట్లే తప్పులేదు. కానీ ఈ శరీరాన్ని ప్రయాణించే బాధ్యత మనదే. దీంతో ప్రయాణించాలి చెడు వ్యసనాలకు దూరంగా. మీ కామారపు శ్రీనివాస్, సిరిసిల్ల.